హాయ్ అండి, అందరికీ జై శ్రీరామ్. ఇప్పుడు మీరు చూస్తున్నది శ్రీరామ పట్టాభిషేకం ఫోటో ఫ్రేమ్. ఈ ఫోటో ఫ్రేమ్ ని మనం స్పెషల్ గా డిజైనింగ్ చేయించాము. అక్రాలిక్ పైన యూవీ ప్రింటింగ్ చేసి అల్యూమినియం ప్రొఫైల్ తో ఎల్ఈడి ఫోటో ఫ్రేమ్ గా ఈ ఫోటో ఫ్రేమ్ తయారు చేశాము. సైడ్ నుండి 1.5 ఇంచెస్ డీప్ తో ఈ ఫోటో ఫ్రేమ్ ఉంటుంది. మీ యొక్క పూజా రూమ్ మరియు ఇంటీరియర్ డిజైన్స్ లో మరింత ప్రీమియం లుక్ తో కనిపించడానికి గోల్డెన్ కోటెడ్ ప్రొఫైల్ వాడడం జరిగింది. ఎల్ఈడి ఆన్ చేస్తే ఈ ఫోటో ఫ్రేమ్ ఈ విధంగా కనిపిస్తుంది. ఎల్ఈడి ఆఫ్ చేసినా కూడా ఇలా ప్రీమియం లుక్ తో మన ఫోటో ఫ్రేమ్ అయితే కనిపిస్తుంది. ఈ ఫోటో ఫ్రేమ్ ని మీరు ఈజీగా ఆర్డర్ చేసుకోవచ్చు. స్క్రీన్ పై కనిపిస్తున్న నంబర్ కు ఇప్పుడే వాట్సాప్ లేదా కాల్ చేయండి. ఒకవేళ మీరు హైదరాబాద్ వారే అయితే చిక్కడపల్లి పిల్లర్ నంబర్ 1138 ఎదురుగా ఉన్న మన స్టోర్ కు విచ్చేయండి. మరిన్ని లేటెస్ట్ వీడియోస్ కొరకు మా యొక్క ఇన్స్టాగ్రామ్ పేజ్ ని లైక్ చేయండి, ఫాలో అవ్వండి.